މި ވީޑިއޯގަ ކިޔާދޭނީ ފަގީރުންނާ މިސްކީނުންގެ ދަފްތަރުގަ ރަޖިސްޓްރީވުމަށް އެދި ހުށަހަޅާ ފޯމު ފުރިހަމަ ކުރާނެ ގޮތުގެ މައުލޫމާތު. ފޯމު ފުރަން ފެށުމުގެ ކުރިން، ފަޤީރުންނާ މިސްކީނުންގެ ގޮތުގަ ރަޖިސްޓްރީވުމަށް އެދޭ ފޯމު ފުރުމުގަ ސަމާލުކަން ދޭންވީ ކަންތައްތައް ރަނގަޅަށް ކިޔާލައްވާ. އާއިލީ ފޯމުގަ ހިމެނޭނީ އުމުރުން 18 އަހަރު ނުފުރޭ ދަރިންނާ، އުމުރުން 18 އަހަރު ފުރިފާ ވީނަމަވެސް މަދަރުސީ ތަޢުލީމް ފުރިހަމަ ކުރަމުންދާ ދަރިންނާ، އުމުރުން 18 އަހަރު ފުރިފާ ވީނަމަވެސް ކައިވެނި ނުކުރާ އަންހެން ދަރިންނާ، ޝަރުޢީ ގޮތުން ބެލެނިވެރިކަން ޙަވާލުކޮށްފާވާ ދަރިން. ނަމަވެސް ބަޔާންކުރެވުނު އެއްވެސް ފަރާތެއްގެ ނަމުގަ ފޯމު ނުފުރޭނެ. ކައިވެނީގެ ރޮނގު. މިބައި ފުރުމުގަ ފޯމު ހުށަހަޅާ ފަރާތުގެ ކައިވެނީގެ ރޮނގާ ގުޅޭ ނަންބަރާ ދިމާލުގައިވާ ގޮޅީގަ ރަނގަޅު ފާހަގަ ޖައްސަވާ. ހަތަރުވަނަ ބައި. އާއިލާގެ މެންބަރުންގެ ތެރެއިން ފަޤީރުންނާ މިސްކީނުންގެ ދަފްތަރުގަ ރަޖިސްޓްރީވުމަށް ހުށަހަޅާ މީހުންގެ މައުލޫމާތު. މިބައި ފުރިހަމަ ކުރާއިރު، އާއިލާގެ މެންބަރުންނާ އިސް މީހާއާ ހުރި ގާތްކަން ބަޔާންކުރުމަށް ޚާއްޞަކުރެވިފާވާ ގޮޅިތަކުގަ، އާއިލާގެ އިސް މީހާއާ ހުރި ގާތްކަން އެނގޭނޭހެން، ޞަފްޙާގެ ތިރީގަ ބަޔާންކޮށްފާވާ ނަންބަރުތަކުގެ ތެރެއިން ނަންބަރެއް ޖައްސަވާ. ކައިވެނީގެ ރޮނގު. މިބައި ފުރިހަމަ ކުރުމުގަ ޞަފްޙާގެ ތިރީގަ ބަޔާންކޮށްފާވާ ނަންބަރުތަކުގެ ތެރެއިން ނަންބަރެއް ޖައްސަވާ. ކުރާ މަސައްކަތް، އަދާކުރާ ވަޒީފާ. މިބައި ފުރިހަމަ ކުރުމުގަ ކުރާ މަސައްކަތް ނުވަތަ އަދާކުރާ ވަޒީފާ، މަޤާމުގެ ނަން ޖައްސަވާ. މަހަކަށް ލިބޭ ޖުމްލަ އާމްދަނީ. މިބައި ފުރިހަމަ ކުރުމުގަ އެލަވަންސްތަކާއެކު މަހެއްގެ މައްޗަށް ލިބޭ ޖުމްލަ އާމްދަނީ ޖައްސަވާ. ފަސްވަނަ ބައި. ދޮންދަރިންގެ މައުލޫމާތު. މިބައި ފުރުމުގަ ކުއްޖާ ދިރިއުޅެނީ ކޮން ފަރާތަކާ އެކީ ކަމާ، ކުއްޖާއަށް ޚަރަދު ކުރާ ފަރާތަކީ ބައްޕަ ކަމުގަ ވާނަމަ، ކުރާ ޚަރަދުގެ ތަފްސީލު ބަޔާން ކުރަން ވާނެ. އަދި ބައްޕަ ޚަރަދު ނުކުރާނަމަ، ޚަރަދު ނުކުރާކަން ވެސް ސަބަބާއެކު ލިޔުއްވާ. ހަތްވަނަ ބައި. ގޭބިސީގެ މައުލޫމާތު. މިބައި ފުރިހަމަ ކުރުމުގަ ދިރިއުޅޭ ތަނުގެ މައުލޫމާތު ފުރިހަމަ ކުރުމަށްފަހު، ކުލީގެ ގޮތުގަ އާއިލާއިން މަހަކު ދައްކާ މިންވަރު ލިޔާނީ، ރަޖިސްޓްރީވުމަށް އެދޭ އާއިލާއިން ކުލީގެ ގޮތުގަ ދައްކާ މިންވަރު. ގޭބިސީގަ ބަޔާންކުރާ ތަކެތީގެ މައުލޫމާތުގެ ބައިގަ ގޭގަ އެތަކެތި ހުރި އަދަދު ޖައްސަވާ. ދިރިއުޅުމަށް ކުރާ މަސައްކަތް ތަފްސީލާއެކު ބަޔާންކުރުމަށްފަހު، މަހެއްގެ މައްޗަށް ލިބޭ މިންވަރު ޖައްސަވާ. އަދި އާމްދަނީ ހޯދުމަށް ކުރާ މަސައްކަތްތަކުން ލިބޭ އާމްދަނީން މަހެއްގެ މައްޗަށް ލިބޭ މިންވަރު ޖައްސަވާ. އަށްވަނަ ބައި، އާމްދަނީއާ ޚަރަދާ ބެހޭ ބައި. މިބައި ފުރުމުގަ ރަޖިސްޓްރީވުމަށް އެދޭ ފަރާތްތަކަށް މަހެއްގެ މައްޗަށް ޖުމްލަ ލިބޭ މުސާރާގެ މިންވަރު ޖައްސަވާ. އަދި ވިޔަފާރި ފައިދާ ނުވަތަ ޕެންޝަން އަދި އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ނިޒާމުގެ ދަށުން ލިބޭ އިނާޔަތެއް ނުވަތަ ގެ، ފްލެޓް، އެޕާޓްމަންޓް، ކޮޓަރި ކުއްޔަށް ދީގެން އާމްދަނީ ލިބޭނަމަ ލިބޭ މިންވަރު ޖައްސަވާ. 8.2ގަ ރަޖިސްޓްރީވުމަށް އެދޭ ފަރާތަށް އެހެން ފަރާތަކުން ޚަރަދު ކުރާނަމަ، އެ މީހެއްގެ ނަމާ، ހައިސިއްޔަތާ ޚަރަދު ކުރާ މިންވަރު ޖައްސަވާ. އަދި ދެބައިގެ ޖުމްލަ ޖައްސަވާ. އިޤްރާރުގަ ފޯމު ހުށަހެޅި ފަރާތުގެ ނަމާ، ސޮއެ، ތާރީޚް އަދި އިނގިލީގެ ނިޝާން ޖެއްސެވުމަށް ހަނދުމަފުޅު ބަހައްޓަވާ. އިޤްރާރުގެ ތިރީގަ ފަޤީރުންނާ މިސްކީނުންގެ ގޮތުގަ ރަޖިސްޓްރީވުމަށް އެދޭ ފޯމާއެކު ހުށަހަޅަންޖެހޭ ލިޔުންތައް ބަޔާންކުރެވިފާ ވާނެ. އަދި ލިޔުންތައް ހުށަހަޅާއިރު ކިޔަން އެނގޭ ފަދަ ސާފު ކޮޕީއެއް ހުށަހެޅުމަށް ސަމާލުކަން ދެއްވާ. 11 ވަނަ ބައި، ބޭންކުތަކުން ފުރިހަމަ ކުރުމަށް. މިބައި ފުރިހަމަ ކުރުމަށް ފޯމާއެކު ބޭންކް އޮފް މޯލްޑިވްސް އަދި މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ ބްރާންޗަކަށް ވަޑައިގެން ފުރިހަމަ ކުރެއްވުމަށް ސަމާލުކަން ދެއްވާ. ރަށްރަށުން އެރަށެއްގެ އިމާމެއް، މުދިމެއްގެ ބަސް އަދި މާލެ ސިޓީގާނަމަ ދެ ހެކިވެރިއެއްގެ ހެކިބަސް ހިމަނަން ވާނެ. ފަޤީރުންނާ މިސްކީނުންގެ ދަފްތަރުގަ ރަޖިސްޓްރީވުމަށް އެދޭ ފޯމާއެކު ހުށަހަޅަންޖެހޭ ހުރިހާ ލިޔުންތައް ހުށަހެޅުމަށް ސަމާލުކަން ދެއްވާ. ފޯމް ފުރުމުގަ ރަނގަޅު ތެދު މަޢުލޫމާތު ދެއްވަވާ. މުއްސަނދި މީހާއަށާ ހަށިގަނޑުގެ ގުނަވަންތައް ސަލާމަތުން ހުރި ގަދަފަދަ މީހާއަށް ޒަކާތް ދިނުން ހުއްދަ ނުވާ ހުއްޓޭ.